হতন চুরা মিয়া বিয়া গইত্তো চার, হতন তুই বিয়া গইত্তো চাইতে লাগবো। আসলে কি তোরা মানুষ নাকি জানোয়ার? ও হালাম্মা, ও হালাম্মা, ও আঁই রিয়ান, রিয়ান। আবার ভালা আছো নি? আচ্ছা, আলহামদুলিল্লাহ, আঁক্কা ভালা আছন নি বাজি? আঁই আর ভালা হরে। ও বা। আঁর ফুয়ার বুকখান হালি গরি গিয়ে গই, আঁই কি ভালা থাইত ফারি না। ও বাজি, আল্লাহর জিনিস আল্লাহর লগিয়ে দিরে। তুই আমার গইত্তে ন জান ওডা? গেই, গেই দিয়ে টেনশন হাত মারতে, এখন চলে। কি হাম ধইজ্জো দিয়া? আঁই মেডি হারা। তোরা কি বরাবর দে হাম হনো ছড়া নাই? ভাবি, তুই কিল্লা আবার আইস্যো দে? আঁরে হতা হইতে না। ভাইয়া, তুই এই কি হঅ? বিপদ অক, আপদ অক, বেক্কিন, আঁরা বেক্কিনে মিলি ফেস গইজ্জুম। কি সমস্যা রে আনবে? আচ্ছা, আঁই আইস্যি দে গিয়া বা। সোনা মিয়া কি আর আইস্যিল নি আরে? না, না, আর তো নু আইয়্যে। টিয়া ফইসা লই নু আইয়্যে? না মা, অনে ন জানন। পরে গেল তো একবার আঁর লগে দেহা অইয়্যে। আপাতত সুদগিন দি ফেললি নি, আসলগিন খুব তাড়াতাড়ি দিয়ুম বুলি হই। চিন্তা গরা ন ফরিবো। ঠিক আছে। আঁই তো আছি, আঁই অনর ফোয়া নই না? হ্যাঁ। আঁই আছি, আঁই চিন্তা গরির দে। ওই যে সোনা মিয়ার টিয়া যেগুন আছে, 5 লাখ টিয়া, ওন আঁই দি ফেলাইয়ুম। ও! আলহামদুলিল্লাহ। এ রাতি, গত রাতি, আঁরা দুইজনে দুই বন্ধু বিয়াছানা গইজ্জি দে। হঠাৎ গরি ভাইয়া, অনত্তুন, অনর বন্ধুর টিয়া শোধ গরিবের, অনে নিজে মাফ ন গইত্তে লাইগ্গুন দে মানুষ, অনে অনর বন্ধুর টিয়া শোধ গরিবেন, ব্যাপারগান কি খুলি হন? আসলে ভাবি, আঁই চিন্তা গইজ্জি দে, আঁর বন্ধুর বিয়া গরাই দে আঁই তো ধরি, নয় না? টিয়া ফইসা হরচ গইজ্জি দে আঁই। তাই চিন্তা গইজ্জি দে, টিয়া ফইসা হরচ গইল্লে মার ভাবি উয়া, কি নাম বলে হয়, এইল্লা বিধবা অই গিয়ে অহন বর্তমানে। না যে বইনে। তাই চিন্তা গইজ্জি দে, হালাম্মা, আঁর 2 লাখ ন দিয়া ন ফরিবো। আলহামদুলিল্লাহ। আচ্ছা, দিয়া যখন ন ফরিবো, তইলে ফানি এক গ্লাস হাই যাইবো গই দিবি। আমা, আরে তুই যা রে, মা, বুঝি না। তুই অফুত ন মাতিস না। আচ্ছা, চাটনি দিছি ওরা বাড়ি, তার মাইন্ড কি কারণে সে একখানা ফুস করি নি। অবস্থা হও, তোমরা হও না। ওই চাইলাম দে, হালাম্মা, এই আমার টেম্পুর বউরে, হ্যাঁ। আঁর হাছে বিয়া দিবো। কি, কি, কি? ও হালা, আঁর বন্ধু বেশি ভালা মানুষ। অনরা তো জানো না, এলাকার মধ্যে আঁর বন্ধু হরিম মিয়া, হন এক্কান হত সুনাম আছে দে, মাইনষর গরিব দুঃখী মাইনষর পাশে দৌড়ি দৌড়ি যা। আঁরা বছর হুনি আইস্যি দি, গরিবর বউ বলে অক্কলর ভাবি। ইয়া বিধবা যে অক্কলর বউ অইত্তারে, ইয়ান আজিয়া নতুন হতা হুনিলাম। রিয়ান ভাই, তোর সমস্যা কি হইতো না? আজিয়া যদি উগ্গো বাইচ্চা থাইকতো, উগ্গো লেদা বাইচ্চা থাইকতো, আরে গাছ আমরা বুঝতে একখানা হাল অইতা, তোরা কেউ খবর ন লইতা। কিন্তু এহন হতন চুরা মিয়া বিয়া গইত্তো চার, হতন তুই বিয়া গইত্তো চাইতে লাগবো। আসলে কি তোরা মানুষ নাকি জানোয়ার? আহা ভাবি, অনর সুগলা বুলি হই চাইল দিরে আঁর বন্ধু গো, ন বুঝন কেনে? এই, চুপ কর। আর তোরা টেঁয়া কিভাবে দন ফরে, আঁই দিম। যা, এখন এই মুহূর্তে যা, আঁর বাড়িত। বাইর হ। তার মানে, ভাবি রাজি নয়? রাজি? আর একখান হতা হইলে গাল ফাড়াই ফেলুম। যে গরি অক, আঁর ভাবি আঁর মান সম্মানর লাই টেঁয়া আঁই দিম, আর কিভাবে দিম, ইয়ান আঁই চিন্তা গরিম। যা, ভাগ। তুই কিন্তু টিয়া কিন্তু তাড়াতাড়ি দি দিবি। হালিয়া দি দিবি। মারে, আজিয়া রিয়ানে আইয়েরে আঁরে বিয়ার প্রস্তাব দের। হালিয়া ফইরো ঘাটত চুরা মিয়া আঁরে বেড়াই দর। বিশ্বাস গরো, তোঁয়ারারে এই যন্ত্রণা দিবার হনো ইচ্ছা নাই। তোঁয়ার ফুয়া তো মরি গিয়ে, কিন্তু আঁর পেটত উগ্গো বাজাই দি গিয়ে। ইবা যদি ন থাইকতো, আঁই এই দুনিয়া ছাড়ি যাইতাম গই। এহন আঁই ন ফারির বাঁচি, তার ন ফারির মরি। মুখত ন আইন্নো। আল্লাহ যা গরে ভালা লাই গরে। আঁর ফুয়া মরি গেলে কি অইবো? আঁর তো বংশর বাতি একজন দি গিয়ে। তুই চিন্তা ন গইজ্জো। আঁর জুনু বেক টিয়া ফইসা লেনদেন এই শোধ গরিবো। মরার হতা অন্তত পক্ষে মুখত ন আইন্নো। আর যা দরকার, আঁই দিম, আঁই তো আছি, বাঁচি। আঁর ভাই নাই কি? বাবা, কি বলবো? আম্মা, মারো। ও ভাবি। আইরো। আরে, আরে গরতে। আম্মা, ইয়া গরো। গরো বহরে। এই ফাহিম। কি ব্যাপার? কি ব্যাপার মানে? ওই যে সোনাইয়ে দই রে না, এই পাওনাদারর মুখত তালা মারিবার লাই আঁই ব্যবস্থা গরি আসছি। কি ব্যবস্থা গইজ্জস আবার? কি সোনা? ওই যে টিয়া, আমার আতত দাও। এডে আছে 2 লাখ, এডে আছে 5 লাখ। মোট অইলদে 7 লাখ। অবো, এত টিয়া, এত্তিগিন টিয়া তুই হডে ফাইয়্যো দে? তোঁয়ারা তো ফুয়া বিয়া দে চাইবাল্লা, ইতারারে বেচিরে টিয়া আনিবাল্লা। বুঝছি তো তোঁয়ারার পলিটিক্স কি। তুই তোর বিয়া অইয়ে দে আইজো দুইয়ান দিন ন যা। তোর মুখর ভাষা টাষা এইল্লা। তুই ভাষা হইল্লা কইতাম? ও মারে মা, আত্মা বেরে যারা সালাম করবো, আসসালামু আলাইকুম, আসসালামু আলাইকুম। ফোন করিব নাকি? ভাবি। আয় এরে টিয়া দি কিনিয়ে জামাই লই দে। এডে আত্মা নমো নমো করিব সময় নাই। আচ্ছা, বোন মাফ চাই। প্লিজ, তুই একটু শান্ত হ। আহা, ফাহিম, এইভাবে কথা, আর দি হতা ন হইবা। ফাওনাদারে, এতদিন এত বড় বড় হতা হইতে আঁর হইলজাত ন লাগে। আজিয়া তোর বউ বিয়া গইত্তে ন গইত্তে, আজি এই টিয়া, এই টিয়ার ব্যাগ, এই টিয়া আঁর মুখ বারে ছিড়ি মাইজ্জে। আহা, মা। আজি এই টিয়ার দরহার নাই। আহা, ও মা, ন বুঝো কা? এক্কান কোটিপতির ঘরর মাইয়া তো, আস্তে আস্তে ঠিক অই যাইবো। তোঁয়ার লই মিশতে মিশতে দেইবা দে, ঠিক অই যাইবো। এই ভাবমূর্তি, ভাবি, তুঁই কিছু মনে ন গইজ্জো। আঁর বউ এক্কানা সরল সোজা তো। কিয়? গরিব মাইনষর তো মন থাকতে নাই। কি আর মনে গরিবো? ইতারা গরিব। ইতারা তো যত কিছু হোক না কেন মনত রাহি ন ফারিবো। তোর ব্যাগ হতাত্তুন এই হতা বউত ভালা লাইগ্যে। গরিব মাইনষর তো মন থাকতে নাই। তবে বিশ্বাস গরো, আঁরা কিন্তু এইল্লা তুঁই যেইল্লা গরিব মনে গইজ্জো, আঁরা এইল্লা গরিব ন আছিলাম। ওর ভাই থাকতে আঁরা যথেষ্ট।